다음 콘텐츠 행복했어, 시간은 금방 지나갔고 내게 모든 걸 줘서, 나를 사랑해줬서 정말 고마웠어, 나 진짜 행복해 거짓말은 맞아요 내가 내 모든 걸 내 모든 걸 쥐어서 어떻게 할까요? 아잇 나 생각나 당연한 것처럼 내 옆에 있고 내 말에 웃어주는 사람이 있었던 그대가 도우가 넘어가ります 넘어가ります 넘어가도 없다고 말이야 한국어랑 일본어를 섞은 한 번어라죠 추억들을 만들어 서로 따른 길로 가면 돼 어... 대저부? 응? 대저부? 응? 와가래 해 사랑은 단 당연한 말밖에 나는 못 어떤 대화를 할 때 인사말이 중요하다고 생각하거든요 안녕이라든지 잘가라든지 거기에 고마워 라는 그런 말에 영감을 발라가지고 제목은 고마워요 고마워 너를 만나기에 난 너무 행복했어 너너너너너와 함께했던 추억들이 다 끝나고 있어 에이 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 에이